새로운 군문화 행사로 자라나는 청소년들에게 평화와 안보의 소중함을 일깨워주는 행사입니다. 야외 무대에서는 홍보 지원 대원들의 멋진 공연이 펼쳐집니다. 공연장을 가득 메운 관객들, 다 함께 어우러지는 축제이기에 열기가 더욱 뜨거워집니다. 강한 육군, 국민과 함께. 국민의 곁에는 항상 우리 군이 지키고 있음을 기억합니다. 국가 방위의 중심군, 대한민국 육군입니다. 싸우면 반드시 이기는 믿음직한 전투형 강군으로서 국민과 함께합니다. 민과 군이 하나가 되는 대국민 축제의 장, 지상군 패스벌 현장. 정의 육군의 모습을 한눈에 확인할 수 있는 군 최대의 축제를 통해 믿음직한 군의 모습을 알리고 국민에게 한 발 더 다가가기 위하여 대한민국 육군의 노력은 계속됩니다.